만성 폐쇄성 폐질환, COPD, 만성기관지염, 폐기종, 천식, 만성 폐쇄성 폐질환 COPD로 낮아진 산소 포화도가 COPD 시수탕의 복용으로 높아질 수 있도록 도와드립니다. 다음은 산소 포화도에 대해 하이닥 뉴스에 기재된 2018년 6월 1일자 기사 일부 내용입니다. 산소 포화도 증상 범위 95%보다 낮아지면 김선희 하이닥 건강의학 기자. 스마트폰, 웨어러블 기기 등으로 간단하게 산소 포화도 측정이 가능해지면서 이 수치가 의미하는 것은 무엇인지, 정상 수치는 얼마인지 궁금해하는 이가 많다. 산소 포화도는 대개 위 사례처럼 폐렴, 다발성 장기 부전 등에 의한 매우 위중한 상태에서 수치가 떨어진다. 만성 폐쇄성 폐질환 등 호흡기 질환이 악화되거나 간혹 마취 후 회복 과정 등에서도 수치가 떨어질 수 있다. 산소 포화도란 산소 포화도는 혈액 적혈구에 헤모글로빈에 결합된 산소의 양을 의미한다. 즉 적혈구에 의해 운반되는 산소의 양으로 얼마나 효과적으로 호흡하고 있는지, 산소가 전신에 잘 전달되고 있는지를 알아볼 수 있다. 산소 포화도의 정상 수치는 95% 이상. 산소 포화도의 정상 수치는 95% 이상이며 95% 이하는 저산소증이 주의 상태, 90% 이하는 저산소증으로 호흡 곤란이 위급한 상태가 된다. 이 경우 인공호흡기 등으로 산소를 인위적으로 투여해 산소 포화도를 끌어올려야 한다. 산소 포화도 80 이하는 매우 심한 저산소증으로 상태를 의미한다. 하지만 본래 폐질환이나 말초혈관 장애가 있는 경우 이 같은 수치만으로 무조건 비정상이라 보기 어려우며, 특히 만성 폐쇄성 폐질환의 환자의 경우 산소 포화도가 95% 이하여도 정상일 수 있다. 산소 포화도가 높을수록 뇌기능, 면역력, 체력 등의 긍정적 영향. 산소 포화도는 pH나 온도에 따라 달라질 수 있지만 체온과 pH는 거의 변하지 않고 항상성을 유지하기 때문에 큰 영향을 주지 않는다. 그렇다면 정상 범위 내에서 산소 포화도가 높거나 낮아지는 변화는 어떤 것을 의미할까? 산소 포화도가 높을수록 전신의 산소 공급이 원활하다는 뜻이므로 뇌기능, 면역력, 체력 등에 긍정적인 영향을 미치며, 산소 포화도가 낮으면 반대 상황을 의미할 수 있다. 또 자신의 체력에 맞는 운동 강도를 조절할 때 산소 포화도는 수치는 큰 도움이 된다. 운동 종류나 강도에 따라 산소 포화도가 낮아지면 이는 체력적으로 과부하가 되는 상황으로 볼 수 있다. 특히 고혈압, 저혈압, 부정맥, 당뇨병, 고지혈증 등 만성질환자가 질환 개선과 건강관리를 위해 산소 포화도 수치를 모니터링하는 것은 운동 방법과 강도를 결정하는 데 매우 중요한 역할을 한다. 산소 포화도를 높이려면 전문가들은 특별한 질환이 없는 상태에서 산소 포화도가 낮은 것은 기본적으로 체력 저하에서 비롯된다고 보고 있다. 따라서 산소 포화도를 높이기 위해서는 고른 영양 섭취를 위한 규칙적이고 균형 있는 식사, 꾸준한 운동, 충분한 수면, 충분한 수분 섭취, 스트레스 관리, 금연, 적정 체중 유지 등 체력 상승에 도움이 되는 생활 습관을 유지하는 것이 중요하다. 산소 포화도의 기준 및 의미에 대해서 간략하게 설명이 잘 되어 있습니다. 혈액 속에서 헤모글로빈과 결합된 산소량의 최대치 100분율인 산소 포화도는 96% 이상이 정상입니다. 만약 만성 폐쇄성 폐질환 COPD로 인해 산소 포화도가 95% 이하로 낮아져 있으시다면 COPD 시주탕에 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.